그것을 알려주면 하고 가겠습니다. 오늘 짧습니다. 짧으니까 빨리 갈게요. 오늘 뭐 했냐? 이게 많이 궁금해 하시는 것 같아서 저번에 비슷한 얘기를 했는데, 데드 히트. 오늘 좀 재밌게 하려고 제가 이렇게 썼습니다. 데드 히트. 이게 뭐냐? 영어로 이겁니다. 데드 히트. 누가 죽었나요? 아니고요. 자, 요거 설명을 좀 드릴게요. 이 히트라는 게 어디서 나온 개념이냐면, 데드 히트가 경마에서 나온 겁니다. 경마. 그랑프리도 경마 같은 데서 쓰는 표현이잖아요. 어쨌든 히트라는 게 그 어떤 하나의 경주 단위를 뜻해요. 경주 단위. 경주를 해서 순위를 가리는 것. 이거 뭐 수영 같은 데서도 뭐 히트 1, 히트 2 이렇게 나누는 거 아마 있을 거예요. 여러 예선전 치를 때. 어쨌든 그런데 데드 히트는 뭐냐? 경주를 해서 순위가 안 가려진다. 그래서 히트가 죽었다는 거예요. 쉽게 말하면 무승부죠. 자, 쉽게 말하면 이 경주에서의 무승부, 1대1 대결이 아니라 여러 명의 경주에서 우승자가 안 가려져. 이런 게 데드 히트예요. 자, 기록이 같을 때 어떡하나요? 질문을 엄청 하셔서 그 얘기만 짧게 준비했습니다. 우선 기록 경쟁의 경우 프랙티스나 퀄리파잉, 주로 퀄리파잉이 더 중요하겠죠. 프랙티스는 순위 뭐 그렇게 중요하지 않더라고 하니까 퀄리파잉이 더 중요할 텐데 어쨌든 원리는 똑같습니다. 기록 경쟁의 경우 먼저 작성된 기록이 상위입니다. 쉽죠? 네, 이 얘기 자주 말씀을 드렸습니다. 그 세션에서 먼저 작성된 기록이 위입니다. 1997 유러피안 그랑프리 얘기했는데 3명이 1, 2, 3위가 똑같았어요. 기록이. 먼저 작성한 사람이 1위, 맨 마지막에 작성한 사람이 3위입니다. 3그리드. 어렵지 않죠? 자, 요거는 규정에 써 있습니다. 이거는 퀄리파잉 관련 규정에 만약에 2명이나 그 이상의 드라이버가 아이덴티컬 타임. 이거 나중에 그것을 알려주마에 F1 영어, F1 이탈리아어 막 이런 것도 아마 할 거예요. 다음 주에 한번 할까요? F1 이탈리아어, 아주로 라플라타, 아주로 디노 나오는데 이거 뭔가요? 막 좀 질문이 나올 거거든요, 분명히. 다시 돌아가서 아이덴티컬 타임, 같은 타임입니다. 동타임. Q1, Q2, Q3, SQ1, SQ2, SQ3에서 priority will be given to the one who set it first. 먼저 그 기록 작성한 쪽입니다. 쉽죠? 10분의 1로 계측하던 시기에는 10분의 1초, 지금은 1000분의 1초 쓰기 때문에 1000분의 1초. 모터스포츠 중에는 이제 10,000분의 1초 쓰는 데도 있죠. 10,000분의 1초 쓰게 되면 10,000분의 1초로 갈 겁니다. 그런데 저걸로 가릴 수 없는 상황이 있을 수 있죠. 언제? 기록이 없을 때. 기록이 없을 때는 여기에도 또 추가적인 규칙이 있습니다. 어떻게? 먼저 누가 기록을 내기 위해서 플라잉 랩을 시작한 친구. 자, 그런데 그것도 같아. 그러면은 이것보다 느린 거는 아랫순위는 누가 플라잉 랩을 시작한 플라잉 랩을 시작하지 못한 경우. 그 다음에 이건 누구는 피트를 떠나지 못한 경우. 요걸로 차이가 나는 겁니다. 그러니까 피트를 일단 떠나지 못한 드라이버보다 위고, 피트를 떠났으면 플라잉 랩을 시작한 드라이버가 위고, 그 다음에 이렇게 된다는 의미죠. 기록 경쟁은 요거만 생각을 하시면 모든 경우가 설명이 됩니다. 문제는 순위 경쟁의 경우에는 동률 처리와 포인트 분배를 한다는 겁니다. 어렵죠? 그래서 여기 데드히트라는 규정이 7항에 나와 있습니다. 이거를 오해하시는 분들이 있어서 잘못된 답변을 많이 다세요. 이거는 경마에서도 이렇게 하는 경우가 꽤 될걸요? 동률 처리 포인트 분배가 뭔 소리냐? 우승자가 기록이 동타임이면 25포인트잖아요. 12.5포인트씩 쪼개는 겁니다. 순위 경쟁하는 F1에선 그렇게 하고요. 패스티스트 랩도 그래서 패스티스트 랩을 동일한 랩 타임을 기록을 했다라고 할 경우에는 나눠 가질 수 있습니다. 실제로 언제지? 1953년인가? 1년인가?
영국 그랑프리에서 7명이 패스티스트 랩을 똑같이 기록해서 당시에 10분의 1초 계측했어요. 7명이 7분의 1포인트를 나눠 가졌습니다. 야, 7분의 1 이거 저기 그거잖아요. 떨어지지도 않는 수잖아요. 그 무한히 가잖아요. 유리수기는 하지만 무한히 가기 때문에 7분의 1포인트를 나눠 가졌습니다. 그런 적이 있어요. 그러니까 우승자도 나눠 갔습니다. 실제로 그래서 데드히트 규정에 뭐라고 써 있느냐? 프라이즈 앤 포인츠. 자, 상과 포인트는 for all the position of competitor who tie. 자, 동률을 이룬 경쟁자들 will be added together and shared equally. 동률 분배란 소리입니다. 그래서 F1에서 이런 경우가 있었나요? 없었죠. 우승자가 같은 경우가 없었고요. 우승자가 같은 F1 넌 챔피언십 그랑프리는 있었어요. 시라쿠스 그랑프리. 이게 1983 시즌까지는 넌 챔피언십이 있었습니다. 그러니까 포인트가 안 들어가는. 그런데 이제 우승자를 어떻게 했느냐? 거기 이제 챔피언십이 아니니까 포인트는 없으니까 포인트는 안 쪼개도 되는데 우승은 공동 우승 처리됐습니다. 그게 몇 년도냐? 그것도 오래됐어요. 40년 됐습니다. 40년. 얘가 규정이 이렇게 돼 있고, 네, 이게 각 경기는 그렇다 치고 챔피언십은 어떻냐? 챔피언십은 그렇게 가기 좀 곤란하죠. 챔피언십은 어떻게든 가려야 되니까 동률 끝 그렇게 안 되고, 자, 우승을 퍼스트 플레이스, 우승을 그레이티스트 넘버, 더 많은 수를 한 쪽. 그게 만약에 같다면 if the number of first place is the same. 이 우승 횟수가 같다면 세컨드 플레이스를 누가 더 많이 했냐? 그럼 세컨드 플레이스도 같다면 서드 플레이스, 예, and so on until a winner emerges. 그러니까 승자가 나올 때까지 계속 이 식으로 간다. 입니다. 에세트라. 자, 이하 반복 이란 뜻이죠. 그리고 그거는 안 될 수가 있죠. 이거는 하다가 안 될 수가 있어요. 그리고 만약에 이게 프로시저 페일스, 이걸로 못 가릴 경우에는 FIA가 as it thinks fit, 적당하다고 생각하는 쪽에게 줍니다. 야이씨, 이것까지 다 똑같으면 적당하다고 생각하는 쪽에게 줍니다. 이거 너무 허투루 돼 있는 거 아니냐라고 하시기에는, 야, 이 정도면 굉장히 상세하게 돼 있다라고 보시면 됩니다. 사실 우승 횟수 똑같고 2등, 3등, 무슨 13등 횟수까지 다 똑같은데, 거기에서 이거를 하는 거를 무슨 규칙에 허술하다라고 얘기하면 좀 그렇기는 하죠. 그렇습니다. 그래서 요거를 잠깐 했었고요. 지난번 얘기한 거 중에 이거 포인트 뿜빠이 하는 거 있었죠. 1위 포인트 뿜빠이 하는 거 12.5포인트씩 주는 거 맞고요. 2위도 해야죠. 1위와 2위를 1위 둘로 한 거니까 2위 포인트도 뿜빠이를 해야 되는데 그 얘기를 안 했어요. 그 귀신같이 그거를 또 올리셨더라고요. 그렇습니다. 1위 순위도 반으로, 2위 순위도 반으로 해서 나눠 가지는 거죠. 공동 1등 하면. 자, 요건 잘못 얘기한 거죠. 그러니까 전에 제가 죄송합니다. 우리 편집자님께 또 기회를 드렸어요.